και με αγάπη να προχωρήσουμε όλοι μαζί στην εορτή τη μεγάλη του Πάσχα. И вместе с любовью двигаться к великому празднику, к Пасхе. Αν έχουμε κάτι στην καρδιά εναντίον του αδελφού μας, δεν μπορούμε να πασχάσουμε. Если у нас в сердце имеется что-нибудь против брата нашего, мы не можем Пасху праздновать. Το συγγνώμη ανέτειλε από τον τάφο του Χριστού. Прощение воссияло из гроба Христа. Και πασχάζει μόνο αυτός που συγχωρεί. И празднует Пасху только тот, кто прощает. Και αγαπά τον αδελφό του. И любит брата своего. Έτσι όλοι οι λαοί θα γνωρίζουν ότι είμαστε αληθινοί μαθητές του Χριστού. Итак, все народы познают, что мы истинные ученики Христа. Κατά τη διδασκαλία, σύμφωνα με τη διδασκαλία του Αγίου Ιωάννου του Θεολόγου. Согласно учению Иоанна Богослова, святого Иоанна Богослова. Όπως μας τη γράφει στο Ιερό Ευαγγέλιο. Так, как он пишет в Священном Евангелии. Εν τούτο γνώσεστε πάντες ότι μαθητέ μου εστέ όταν αγαπάτε αλλήλους. Так узнают все, что вы ученики мои, когда возлюбите друг друга. Όχι μάχες, Не όχι сражений, ταραχές μεταξύ μας, не каких-то волнений между собой, αλλά αναστάσιμη αγάπη. но воскресная любовь. Χριστός Ανέστη. Христос воскрес!